الحمد لله. الحمد لله نحمده ونستعينه ونستغفره، ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وأولانا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. ببركة بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال رسول الله صلى الله عليه وسلم: المسلم من سلم المسلمون من لسانه ويده، أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. قابل قدر علماء کرام والاحترام، خصوصاً মুরব্বিয়ানে এজাম ও দিগর জওয়ানানে ইসলাম আর পর্দানশীন ইজ্জতর মা হালা অল, আল্লাহ রব্বুল ইজ্জতর লানেহায়া শুকুর আর এহসান, যে আল্লাহ রব্বুল আলামিন আঁরা হদুন আখেরি জমানার কমজোর মুসলমান অলরে এশারর নমাজর মুত্তাসিল কিছু কোরআন আর হাদিসর হতা ফুনিবাল্লা আল্লাহ রব্বুল আলামিন আঁরারে তৌফিক দান গইজ্জে। ইয়ানর মাঝে আঁরা বিয়াগ্গিন অন্তরর সহিত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁরার কারি সাব অনরারে বেশি সুন্দর গরি দিন দুনিয়া লই ফিট হাদে এই ধরনর বয়ান অনরারে গরি ফেলাইয়ে। যে বয়ান ফুনিলে মানুষ অলর দিল মন ইতমিনান অ, এ ধরনর বয়ান অনরারে কারি সাবে বয়ান গইজ্জে। এই হিসাবে মানুষ অল জাহান্নামত্তু বাঁচি জন্নতর যদি মুস্তাহেক বইনতো চার হদ্দে অইলে, ইন মোতাবেক আমল গরিলেও যথেষ্ট। আর আঁই বয়ান আছে বুলি আর দরকার ন বুঝি। তারপরেও অনরা যেহেতু বই থাইক্য কোরআন আর হাদিসর মহব্বত তমন্না লই, আঁইও 1 ঘন্টার সময় অনরার মতো কোরআন আর হাদিসর হতা পেশ গরিম বুলি আশা গরি। আল্লাহর তৌফিক যদি শামিল হাল অ, অনরাই যদি দিলে আর জানে দোয়া গরন হদ্দে অইলে, কিছু সময় হই অনরারে যিবা শেষ বক্তা আছে ইবার দ্বারা দি। অনরার সামনে যে কোরআনে মজিদর আয়াত শরীফ তেলাওয়াত গইজ্জি, এ আয়াত ইবা অইলদে সূরা আলে ইমরানর 102 নম্বর আয়াত। আল্লাহর নবীর অগণা বেশুমার হাদিস অলর ভিতরত্তুন উগ্গা হাদিসর টুকরা, যে হাদিস অইলদে বুখারী শরীফর 10 নম্বরর হাদিস। উগ্গা আয়াত, উগ্গা হাদিস অনরার সামনে তেলাওয়াত গরা গিয়ে। যে আয়াত আঁই অনরার সামনে তেলাওয়াত গইজ্জি, আয়াত ইবার মাঝে আল্লাহ রাব্বুল আলামিন ফরমাদ্দে, يا أيها الذين آمنوا, ও ইমানদার অল, যে মানুষ অলে 24 হুরুফ ওয়ালা মুসলমানর কলিমা لا إله إلا الله محمد رسول الله, 24 হুরুফ ওয়ালা কলিমারে ফরি ইমানদার বইন্যে দে, মুসলমানর মরত দে মিয়ালাফুয়াইন অল, اتقوا الله, আঁই আল্লাহরে ভয় গর। আল্লাহ ফরমাদ্দে আঁরে ভয় গর। আঁরে যদি ভয় গইজ্জ হদ্দে অইলে দুনিয়ার মাঝে যেদুন নাকি মখলুকাত অল আছে, 80,000 মখলুকাত, 24,000 মখলুকাত, 18,000 মখলুকাত, যেদুন মখলুকাত অল দুনিয়ার মাঝে আছে, ফত্যি মখলুকাত অলে আঁই এদ্দে অনরে ডরাইবো। আল্লাহর আরেফ অলে কি হর? هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس هر که دید. আল্লাহর আরেফ অলে ফরমাদ্দে, ও দুনিয়ার ইনসান অল, ও দুনিয়ার মুসলমান অল, তোঁয়ারা যদি আঁই আল্লাহরে যেদ্দুর ডরা ফরে, এদ্দুর যদি ডরাইয়্য হদ্দে অইলে, দুনিয়ার মাঝে তোঁয়ারাত্তু হনো কিয়রে ভয় গরা ন ফরিবো। দুনিয়ার মাঝে যেদুন মখলুকাত আছে, ফত্যি মখলুকাতে তোঁয়ারে ডরাইবো। আল্লাহ ফরমাদ্দে, اتقوا الله, ও ইমানদার অল, তোঁয়ারা আঁই আল্লাহরে ভয় গর। হদ্দুর ভয় গরিবা? حق تقاته। আঁই আল্লাহরে যেদ্দুর ডরা ফরে, এদ্দুর ডর। আল্লাহরে যেদ্দুর ডরা ফরে, এদ্দুর ডরাইতে হদ্দে আল্লাহ। আঁরা আল্লাহ হিসাবে কেনগরি আল্লাহরে ডরাইয়ুম? ইয়ার ফরে আল্লাহ রাব্বুল আলামিন আর উগ্গা আয়াতর মাঝে ফরমাদ্দে, فاتقوا الله ما استطعتم। আঁই আল্লাহ বড় হিসাবে তোঁয়ারা আঁরে যেদ্দুর ডরা ফরে এদ্দুর ডরাই ফারিবা। তোঁয়ারা ইনসান হাসিয়তে, তোঁয়ারা কমজোর হিসাবে, তোঁয়ারাত্তু বয়স সময় যাইবোই। এতল্লা তোঁয়ারা আঁই আল্লাহরে যেদ্দুর ডরাই ফারো, এদ্দুর ডর। ولا تموتن إلا وأنتم مسلمون। আল্লাহ ফরমাদ্দে, ও ইমানদার অল, তোঁয়ারা দুনিয়াত্তু এমনে হায়াতরে হারাই ন ফেলাইয়ো, মদে হেদে এনগরি জীবনরে হারাই ন ফেলাইয়ো। তোঁয়ারা এই দুনিয়া ইয়ানত্তু এবার সত আঁই আল্লাহর হাছে আইবা দে। পরিপূর্ণ মুসলমান বনি আইবা। কি বনি আইতো হদ্দে আল্লায়ে? মুসলমান। আল্লাহ হদ্দে, আঁই তোঁয়ারে দুনিয়া ইয়ানর মাঝে 60, 60, 70 বছর হায়াত দি, এই হায়াত ইয়ানরে মনে যেন যেন মনে হয় এনগরিরে হারাইরে মউত ন আইন্নো। তোঁয়ারাত্তু যদি মরা ফরের হদ্দে অইলে তোঁয়ারা কমপ্লিটলি ফুরাফুরি মুসলমান বনি মরো। অহন আঁরা মুসলমান কেনগরি বনিয়ুম? যদি আঁরা যদি আল্লাহ হদ্দে মুসলমান যদি বনি যদি ফাইজ্জি হদ্দে অইলে, আঁই হদ্দে অনে মরিবার ফোয়াতি ফোয়াতি আল্লাহ রব্বুল আলামিন আঁই হদ্দে অনর কবররে জন্নতর বাগান লই পরিবর্তন গরি দিতে ফারিবো। কি বনি ফারি হদ্দে অইলে? অথচ আজিয়া আঁরা মুসলমানর ফলকত অই, মুসলমানর সমাজত অই, মুসলমানর ফেডর মাঝে অই, আজিয়া মুসলমান অই বাদেও মুসলমান বনি ন ফারি। অথচ কিয়ামতর দিন যেদুন নাকি গাইর কমল, ইহুদ নাসারা কাফেররে আজ্জু গরিবো দে কি? আল্লাহ ফরমাদ্দে সূরা হিজির 2 নম্বর আয়াতর মাঝে আল্লাহ ফরমাদ্দে, "ربما يود الذين كفروا لو كانوا مسلمين." কাফের অলে কিয়ামতর দিন আজ্জু গরিবো দে, ও আল্লাহ, আঁরা দুনিয়ার মাঝে কেনগরি এক্কানি সময় মুসলমান কেন অইলাম? হন আজ্জু গরিবো দে? কাফের অলে। আজিয়া আঁরা আল্লাহ মুসলমান বানাই বাদেও, আজিয়া যদি মুসলমান যদি বনি ন ফারি হদ্দে অইলে, আঁরাত্তু আরো ফারা ফাইল্লা দুনিয়ার মাঝে হরিকে তাই হলে। এতল্লা মুসলমান মানে কি? আল্লাহর আরেফ অলে ফরমাদ্দে, "مسلمانی بود گردن نهادن، مسلمانی بود گردن نهادن، عنان خود به دست خواجه دادن." মুসলমান মানে কি? মুসলমান মানে আল্লাহর হুকুম, নবীর তরিকা মোতাবেক চলন নাম অইলো মুসলমান। আল্লাহর হুকুম, নবীর তরিকা মোতাবেক চলনর নাম অইলো মুসলমান। আজিয়া আঁরার ভিতরে মুসলমানি আছে না লাগের নে? আছে নে? আল্লাহর আরেফ অলে কি হর? ہم مسلماں ہیں مگر ہم میں مسلمانی نہیں، دل میں ایماں ہے تو پھر کیوں دین پر چلتے نہیں۔ ও মুসলমান অল, তোঁয়ারা দাবি গরদ্দে মুসলমান হই, মগর তোঁয়ারার সিনার ভিতরে, তোঁয়ারার কলবর ভিতরত্তুন মগর মুসলমানি বাইর কেন? আঁরা স্বীকার গরি দে কি? মুসলমান, মগর আঁরার মাথার চুলত্তে লই ঠেঙর নখ ফইয্যন্ত আঁরাত্তু মুসলমানি বাইর অর নে? অহন আল্লাহ হদ্দে তোঁয়ারা ন মইজ্জো, মুসলমান বনিয়রে মরো। কি বনি? আল্লাহ হদ্দে, ও মুসলমান অল, ও ইমানদার অল, কেনগরি মুসলমান বনিবা? তহন আঁরা কেনগরি মুসলমান বনিয়ুম? মুসলমান বনিবাল্লা কোরআন হাদিসর মাঝে চাইরগান আমল দেহাই দিয়ে। হঅন আমল? যে হনো আল্লাহর বান্দা বান্দি এই চাইরগান যদি আমল গরে হদ্দে অইলে মানুষ ইবারে নিজরে নিজে হই ফারিবো দে আঁই মুসলমান। যদি মুসলমান অইয়্যে হদ্দে অইলে যেত্তর মাঝে মানুষ ইবা মরিবো, আল্লাহ ডাক মারিবো দে কি? أن صدق عبدي. মোর বান্দায় হাছা হতা হইয়্যে, فأفرشوه من الجنة. মোর বান্দা যিবা নাকি দুনিয়াত চাইরগান হাম গরি আইবো, মোর বান্দা ইবারে কবরর মাঝে সাদা কাপড় যিন নাকি মুর্দার কাপড় দিয়ে, ইন্নর লাইক্যো মোর বান্দারে জন্নতত্তু হাইল পোশাক আনি, জন্নতর পোশাক ফিনাই দিয়ো। وأفرشوه من الجنة. মোর বান্দারে ভাই বন্ধু অলে, ফাইজ্জা আইজ্জা অলে, মেডির মাঝে এরি গেলি গই, মোর বান্দারে মেডির মাঝে ন রাখিস, জন্নতর বিছানা আনি, মোর বান্দারে জন্নতর বিছানার মাঝে ঘুমাই দিয়ো। আল্লাহ কি হইবো? وافتحوا له بابا إلى الجنة. মোর বান্দা কবরর মাঝে হনো খিড়কির নাই, হনো দুয়ার নাই, হনো জানালা নাই, এইল্লা উগ্গা আন্দাইজ্জা কবরর মাঝে এরি গিয়ই। মোর বান্দারে কবর লইয়রে জন্নত উগ্গা সুরাগ গরি দিয়ো। আল্লাহ ডাক মারিবো দে একদম كنومة العروس. ও মুসলমান ঘরে আইস্যো দে, মুসলমানর ঘরত্তে দে মিয়ারা বইন অল, ও মা বইন অল, ও বাপ ভাইয়াইন অল, যদি মুসলমান যদি মরি গিয়ে হদ্দে অইলে, আঁই এদ্দে অনে কবরত দিবার ফোয়াতি ফোয়াতি আল্লাহ রব্বুল আলামিন আঁরার কবররে জন্নতর বাগান বানাই ফেলাইবো। এই হিসাবে মুসলমান বনিবাল্লা হবান আমল হইয়্যে যে চাইরগান, এই চাইরগান যদি আঁরা গইজ্জি হদ্দে অইলে আঁরা কমপ্লিটলি ফুরাফুরি মুসলমান। হবান আমল? চাইরগান। এন্তু দিয়ান অইলদে আল্লাহ কুরআনে মজিদত হইয়্যে, হবান? দিয়ান। আর দিয়ান আল্লার নবী হাদিস শরীফ মাঝে হইয়ে, টোটাল হওয়া চাইরগান। একখান আল্লাহ ফরমাদ্দে সূরা ফুssiলত 33 নম্বর আয়াত, ومن أحسن قولا ممن دعا إلى الله। 1 নম্বরর মাঝে মুসলমান বনিবাল্লা মানুষ ইবাত্তু ভালা হামর হুকুম, বুরাইত্তু রুকা ফরিবো। 1 নম্বর আমল অইলদে মুসলমান বনিবাল্লা ভালা হামর হুকুম গরা ফরিবো। ভালা হামর কি গরা ফরিবো? ভালা হামর হুকুম হারে গরিবা? আঁরা যে ভালা হামর হুকুম অহন গরির, আঁরাত্তু হারে গরা ফইত্তো, তারফরে হারে গরির? ভালা হামর হুকুম হারে গরিম দে? 1 নম্বরর মাঝে ভালা হামর হুকুম চাইরগান নিয়ম, হওয়ান নিয়ম? 1 নম্বরর মাঝে আল্লাহ ফরমাদ্দে সূরা তাহরিম, আয়াত নম্বর 6, يا أيها الذين آمنوا قوا أنفسكم। ও ইমানদার অল, 1 নম্বর মাঝে নিজরে বাঁচো, 1 নম্বর মাঝে দাওয়াত দিবা আঁরাত্তু হারে? নিজরে। 1 নম্বর হারে দাওয়াত দিবা? 1 নম্বর। 2 নম্বর মাঝে وأهليكم نارا। 2 নম্বর মাঝে নিজর ঠিক বাদে নিজর ফরিবার, নিজর বউ, নিজর বইন, নিজর ঝি, নিজর আত্মীয় স্বজন, যিন নাকি নিজর ফরিবারর ভুতরে আছে, এইল্লা নিজর ফরিবার অলরে 2 নম্বর মাঝে দাওয়াত দঅ। ক নম্বর? ফইলা হারে? 2 নম্বর মাঝে নিজর ফরিবাররে। 3 নম্বর মাঝে وأنذر عشيرتك الأقربين। 3 নম্বর মাঝে আল্লাহ রাব্বুল আলামিনে ফরমাদ্দে সূরাতুশ শুআরা 214 নম্বর আয়াতত আল্লাহ ফরমাদ্দে, ও মুহাম্মদ, অনে নিজরে ঠিক গরো, 2 নম্বর মাঝে অনর 11 গুষ্টি যিন নাকি ফরিবার আছে, ফরিবাররে ঠিক গরো। 3 নম্বর মাঝে অনর যিন নাকি 11 গুষ্টি আছে, 11 গুষ্টি ঠিক গরো। ইয়া দাওয়াত হওয়া নয়। 4 নম্বর মাঝে আল্লাহ ফরমাদ্দে সূরা আলে ইমরান 110 নম্বর, كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر। 4 নম্বর মাঝে তুঁই যদি নিজরে ঠিক গইজ্জো, নিজর ফরিবার ঠিক গইজ্জো, নিজর আত্মীয় স্বজনরে ঠিক গরি ফাইজ্জো হদ্দে অইলে, 4 নম্বর মাঝে সারা বিশ্বর মুসলমানরে দাওয়াত দি ফারিবা। এতল্লা আঁরাত্তু যদি ফরিপূর্ণ, ফুরাফুরি যদি মুসলমান বইনতো মনে হদ্দে অইলে, চাইরগান আমলত্তুন 1 নম্বর আমল অইলদে কি গরা ফরিবো? ভালা হামর হুকুম, বুরাইত্তু রুকা ফরিবো। একখান। 2 নম্বর মাঝে وعمل صالحا, নিজরে নিজে দাওয়াত দিবা দে, নিজত্তু ভালা আমল গরা ফরিবো। কি আমল? ভালা আমল। হনো উগ্গা মানুষ আজান দিবা দে আর সুরত দিবা দে, ইবা নোয়াজ ফইত্তো ন আইয়ে হদ্দে অইলে কেনে ভালা লাগে? ইবা আজান দিবা দে, ইবা আমত নিত্য গই। ইবা ওয়াজ বয়ান গরাই আর সুরত দিয়ে হালত আইবো নে? ইয়ায়ও তুঁই মাইনষরে ভালা হামর হুকুম গরিবা, নিজেও ভালা আমল গরিবা, নিজেও কি গরিবা? ভালা আমল গরিবা। কিয়ল্লা? ভালা আমল হদ্দে ইয়ান একমাত্র কবরত হালত আইবো দে ইয়ান, ফুলসিরাতত হালত আইবো দে ইয়ান, কিয়ামতর মাঠর মাঝে হালত আইবো দে ইয়ান, ইয়ানর নাম কি যে? ভালা আমল। এতল্লা মুসলমান যদি ফুরাফুরি যদি বনা ফরে হদ্দে অইলে, আঁরাত্তু 2 নম্বর হাম অইলদে নিজরে নিজে ভালা আমল, ভালা হাম গরা ফরিবো। কি গরা ফরিবো দে? ইয়া হওয়া নাই? দিয়ান না? 3 নম্বর মাঝে যিবা নাকি হাদিস শরীফ ফইজ্জি, বুখারী শরীফর 10 নম্বর হাদিস, আল্লাহর নবী ফরমাদ্দে, المسلم من سلم المسلمون من لسانه ويده। 3 নম্বর মাঝে মুসলমান ফরিপূর্ণভাবে মুসলমান বইনতে 3 নম্বর আমল অইলদে ইবাত্তুন নিজর জুবানরে, ইল্লা নিজর জুবানরে, হরাফ হতাত্তুন নিজর জুবানরে হেফাজত গরা ফরিবো। কিয়রে হেফাজত গরা ফরিবো দে? জুবানরে হেফাজত গরা ফরিবো। কি বনিবাল্লা? মুসলমান বনিবাল্লা। কি বনিবাল্লা? আঁরাত্তু 3 নম্বর আমল কিয়রে হেফাজত গরো? মুসলমান বনিবাল্লা 3 নম্বর হাম অইলদে নিজর জুব্বার হেফাজত গরন। আল্লাহর নবী ফরমাদ্দে, ও মোর উম্মত অল, নিজর জুবানর হেফাজত গরো, নিজর জুবানর কি গরো? হেফাজত গরো। কিয়ল্লা? اللسان جرمه صغير وجرمه كبير। জিব্বা হদ্দে জুবান যিয়ান হর, ইয়ান অইলদে সাইজ ছোড, সাইজসান কি যে? ছোড, মগর বেশি বড্ডা বড্ডা অফরাধ গরে, বড্ডা বড্ডা কি গরে? অফরাধ গরে। আঁই অনে যদি জুবানর যদি হেফাজত ন গরি হদ্দে অইলে, এই জুবান ইয়ানে আঁই অনরে টানি টানি জাহান্নামত নিয়ে যাইবো। হরে নিয়ে যাইবো দে? জাহান্নামত। এতল্লা 3 নম্বর মাঝে আঁরাত্তু জুবানর হেফাজত গরা ফরিবো। জুবান হেফাজত দিয়ান মিয়ালা ফুয়াইন্তত্তু গরা ফরিবো, মরত ফুয়াইন্তত্তু গরা ফরিবো। তার কি গরা ফরিবো? আল্লাহর নবী ফরমাদ্দে, ও মোর উম্মতর মিয়ালা ফুয়াইন অল, উরিতুন নার। আল্লাহ আঁরে জাহান্নামর দেহাইয়ে। আল্লাহর নবী কি দেহাইয়ে দে? ফাইজা আকসারু আহলিহান নিসা। এই জাহান্নামর মাঝে দেখি দে, মরদ ফুয়াইনত্তু আরো মিয়ালা ফুয়াইন বেশি। জাহান্নামত কি বেশি? এরিও কি বেশি? জাহান্নামত মিয়ালা ফুয়াইন বেশি। আল্লাহর নবী হদ্দে, ও মোর উম্মতর মিয়ালা ফুয়াইন অল, তোঁয়ারারে দেখি দে আঁই জাহান্নামর মাঝে বেশি কা দেহা যার। আল্লাহর নবী হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা হন কারণ ধরে জাহান্নাম দেখর দে? আল্লাহর নবী ফরমাদ্দে, তোঁয়ারার জুবানর কারণে বেশি মিয়ালা ফুয়াইনরে জাহান্নামর মাঝে দেহা যার। কিয়র কারণে? জুবান লই কি গরে দে? ইয়াকফুরনাল লানা ওয়া ইয়াকফুরনাল আশির। এক নম্বর লই জুবান লই রে, জানার বাড়ি, ইক্কা দিকে বাড়ি ন দিতারা, মিয়ালা ফুয়াইনরে। এই মিয়ালা ফুয়াইনরে দিন নাকি, এক নম্বর লই জুবান দরিয়া, দুই নম্বর লই জুবান, ইয়ান দে জামাইর বেশি নাফরমানি গরে। যে হনো মিয়ালা ফুয়াইন জামাইর যদি নাফরমানি গরে হদ্দে অইলে, আল্লাহর নবী ফরমাদ্দে, আইয়ুমা ইমরাআতিন মাতাত ওয়া যাওজুহা আনহা গায়রু রাজিন দাখালাতিন নার। যে হনো মিয়ালা ফুয়া মরদ অবস্থাত নিজর জামাই যদি নারাজ হদ্দে অইলে, আল্লাহর নবী হদ্দে ইবা মইজ্জে দে ন, ইবা সুদা জাহান্নামত গলি গিয়ে দে। হডে গলি গিয়ে দে? অহন শতকরা যদি মিয়ালা ফুয়াইন মরে, জামাই রাজি আছে না লাগে না? মইজ্জে হদ্দে অইলে আলহামদুলিল্লাহ হদ্দে। বালা মুসিবত দূর অই। অহন আলহামদুলিল্লাহ হদ্দে দে কি শান্তির মাঝে নাকি অশান্তি? শান্তি। আর বেডি মরদ দে ইতাত্তুন খুশি, আলহামদুলিল্লাহ বাড়াই দিল। ইয়া যে হনো মিয়ালা ফুয়াইন যদি মরদ অবস্থাত না যদি নিজর জামাই যদি রাজি অদ্দে অইলে, আইয়ুমা ইমরাআতিন মাতাত ওয়া যাওজুহা আনহা রাদিন দাখালাতিল জান্নাহ। আল্লাহর নবী ফরমাদ্দে, যে হনো মিয়ালা ফুয়া এন অবস্থার মাঝে মরে, যে অবস্থার মাঝে ইবার জামাই রাজি, আল্লাহর নবী ফরমাদ্দে ইবা মইজ্জে দে ন, ইবা মরিবার ফুয়াতি ফুয়াতি জন্নতর ভিতরে ঢুকি গিয়ে। এই হিসাবে আল্লাহ রাজি অইয়ে দে হতে নিজর স্বামী যদি কি থাকে দইলে, রাজি থাকে দইলে। এতল্লা আল্লাহর নবী জাহান্নামর মাঝে বেশি মিয়ালা ফুয়া দেখে দে, এর ভিতরে এক নম্বরর মিয়ালা ফুয়া দেখে দে হন্নুয়া, উগ্গুয়া মিয়ালা ফুয়া, যে মিয়ালা ফুয়ারে জিব্বা লইরে কুঁড়াই থাকে যে, কি লই? জিব্বা লই, জিল লই। জাহান্নামত থাকে যে হতে হইলে অশান্তি লাগিব। এতুন মাঝে আল্লাহর নবী হদ্দে, ও জিবরিল, ইন they মোর উম্মতর মিয়ালা হতে লাগে, ইন হন মিয়ালা ফুয়াইন? আল্লাহর নবী ফরমাদ্দে, ইন অইলদে অনর উম্মতর ও মিয়ালা ফুয়াইন অল, যে মিয়ালা ফুয়াইন নাকি জামাইর মুখে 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 টাইন টাইন গরে, ইল্লা মিয়ালা আছে না? হাজারর মাঝে 99, শতর মাঝে। মুখে মুখে হাত ঘুরি এরে বেশি অই গিয়ে। ক্যাম্পর মাঝে কি আল্লাহ দাঁড়া হামাই দাঁড়া গেছো? মিয়ালা ফুয়াইনরে বেড়াইনরে কিন্তু হন। পাট্টাও তো দে। ইল্লা যদি মিয়ালা ফুয়াইন যদি হদ্দে অইলে, মিয়ালা ফুয়াইন জাহান্নামত যদি কিয়র কারণে? জুবানর কারণে। কিয়র কারণে? জুবানর কারণে। এতল্লা আঁরাত্তু মুসলমান বনিবাল্লা তিন নম্বর আমল কি? জুবানরে হেফাজত গরা। জুবান লইরে হনিক্কারে হষ্ট ন দিয়া। জুবান লইরে হনিক্কারে হষ্ট ন দিয়া। জুবান লই যদি হনো কিয়রে তুই যদি হষ্ট দিয়ে হদ্দে হতি কি? হনো মাইনষে জুবান লই যদি হনো কিয়রে হষ্ট দিয়ে হদ্দে হতি কি? হতি ফুরিবা নে? ফুনো। আল্লাহর আরেফ অলে ফরমাদ্দে, می‌خورد مذهب بسوزد، آتش اندر کعبه زن، ساکن بتخانه باشی، مردم آزاری مکن. উগ্গুয়া মানুষ নিশা হাইয়ে, কি হাইয়ে দে? এই দিবা নিশা হাইয়ে, ইবায়ে আল্লাহর কাবা শরীফ ফুরাই দি ফেলাইয়ে। হবান বুঝে? এই যিবে নিশা হাইয়ে, ইবে কাবা শরীফ ভাঙ্গে দে ভাঙ্গে, তিন নম্বরর মাঝে আইয়েরে কোরআন শরীফ ফুরাই দি ফেলাইয়ে, হবান বুঝে? তিন নাম, চাইর নম্বরর মাঝে আইয়েরে ইবে মূর্তি হানা দেয়, মূর্তি মুড়া গইজ্জে, হবান বুঝে? ساکن بتخانه باشی، مردم آزاری مکن. এই চাইরোত্তু বড় গুনাহ, উগ্গুয়া মাইনষে আরুগ্গুয়া মাইনষরে জুবানে হষ্ট দিয়া, জুবানে কি দিয়া? হষ্ট দিয়া। এতল্লা হষ্ট দিয়া হদ্দে বেশি বড় অপরাধ। এতল্লা আল্লাহর নবী ফরমাদ্দে, ও মোর উম্মত অল, তোঁয়ারা তিন নম্বরর মাঝে মুসলমান বনতে মনে হদ্দে অইলে, তিন নম্বরর মাঝে নিজর জুবানরে হেফাজত গরিবা। ইন হষ্ট দিলে না। যদি খুশি গরি ফাইলে, হনো উগ্গুয়া মানুষ বলে ফারো, রথে ফারো, টিঁয়ায়ে ফারো, খুশি গইজ্জো ফারে উগ্গুয়া মুসলমানরে, ফায়দা কি? ইয়ান আল্লাহর আরেফ অলে হর। دل بدست ورق حج اکبر است، از هزاره কাবা এক দিল বেহতর আস্ত। যে হনো আল্লাহর বান্দা বান্দি এক মুসলমানে আরেক মুসলমানরে খুশি গরি দিতে অইলে, জুবানে গইল্লে গরুক, হাজ কারবারে গরুক গরুক, টিঁয়া ফয়সারে গইল্লে গরুক, আল্লাহর আরে বলে ফরমাদ্দে, ইবা 1000 আকবরি হজ গইল্লে সওয়াব, ইবার আমলনামার মাঝে এদ্দুর সওয়াব দান গরিবো। খুশি গইল্লে সওয়াব আছে না? হষ্ট দিলে কা গুনাহ বেশি। কিয়ল্লা? মুসলমানরে হষ্ট দন মানি, ইন অইলদে আল্লাহরে হষ্ট দন। হারে হষ্ট দন? মুসলমানর যিয়ান নাকি দিল আছে, কলব আছে, ইয়ান হনে বানাইয়ে? বানাইয়ে দে হনে? আল্লাহ। যিয়ান নাকি কাবা শরীফ আছে, ইয়ান বানাইয়ে দে হনে? কাবা শরীফ আল্লাহ বানাইয়ে দে ন। ইব্রাহিম আলাইহিস সালাম। কাবা বুনিয়াদে খলিল ও আজর আস্ত, দিল গুজরগাহে জলিল ও আকবর আস্ত। ও মুসলমানর মরদ দে মিয়ালা ফুয়াইন অল, যেক্কান নাকি কাবা শরীফ আছে, এ কাবা শরীফ ইয়ান, ইয়ান বানাইয়ে দে আজরর ফুয়া ইব্রাহিম আলাইহিস সালামে। হনে বানাইয়ে দে? মগর যেক্কান নাকি আঁর দে অনর সিনার ভিতর দিল আছে, এই দিল ইয়ান বানাইয়ে দে আল্লায়ে। আঁরার দিল ইয়ান বানাইয়ে দে হনে? এতল্লা আঁরাত্তুন 3 লম্বর মাঝে কিয়র হেফাজত গরা ফরিবো? জুবানর হেফাজত গরা ফরিবো। জুবানরে হন্ডিল্লা গরি হেফাজত গরিবা? জুবান হইতে ইয়ানরে হক হতা হইতে তোঁয়াত্তু চাই চিতি হওয়া ফরিবো। জুবান হইতে ইয়ান সৌদিয়া। অনরা হনো মাইন্ড গরিবা নে? ধরো, অনর আব্বে ডাহার। ইয়ান হতা, তোর মা নেকে ডাহার। হতা দিন এক নে? নাকি বেশকম? বেশকম নাকি রে? যিবা মা নেকে হইয়ে ইবা আব্বু, যিবা আব্বু হইয়ে ইবা কি? এক্কান মগর আব্বু হতে কেন লাগিবো? ইয়ায়ও জুবান হঅ দিয়া, তোঁয়াত্তু সহি শুদ্ধ গরি তোঁয়াত্তু হতারে বুঝাই তোঁয়াত্তু দিয়া ফরিবো। হতা যদি বুঝাই ন জানো হদ্দে অইলে তুই করস খাই হাইবা। হতা যদি বুঝাই জানো হদ্দে অইলে তুই নেমতর, তুই ফুরস্কারর মুস্তাহেক বনিবা। মিসাল, এক বাদশা স্বপ্নর মাঝে দেখে দে, ইবা উটর উঅরে দাব বেগ্গিন ধরি গিয়ে। কি গরি? স্বপ্ন মানে ফত্ত ন। স্বপ্ন মানে বুঝো তো না? ঘুম গিয়ে দে দেখে দেরি। আল্লাহ উগ্গা হুজুরে ডাহাইনে। হুজুরে তো ডাহাইনে, হুজুরে হদ্দে। বাদশায় হদ্দে, হুজুর, আঁই এক্কান স্বপ্ন দেখি, স্বপ্নর তাবিরান কি অইবো? এতর মাঝে হুজুরে হদ্দে, তোর এগানা উচিত বেগ্গিন তোর মুন্ডু মরিবো দে। উতা তো হারাফ লাগে, হাত্তুন? বাদশাত্তুন, হ্যাঁ, কি লাগে? আঁই থাকিতে, আঁই রাজা থাকিতে, আঁর নাতিনে হনে অল দাহাই হতা হইবো দে। আঁর ফুয়ারে হনে চোখ তুলি হতা হইবো দে। আঁর ফুয়ারে হনে টুটকি মারিবো দে। আঁর বউরে হনে চাইবো দে। এইল্লা যদি থাকে হদ্দে অইলে, আবু তো তোরা হারি বেড়াই। মৌলভী যিবা কি দিয়ে, ফতোয়া দিয়ে, এবারে দিয়ান গরি বেড়াই। আর কোডা হাই? হদ্দে হুজুর, আঁই এক্কান স্বপ্ন দেখি, ইতারা মারি ফেলাই শুনি হলো ভাইয়ে, ইবে লাইজারি হর হতা। হদ্দে আঁই এক্কান স্বপ্ন দেখি হুজুর, অনে আরেক্কা ব্যাখ্যা দসাই, হদ্দে কি দেইক্কো দে? হদ্দে আঁই দে ঘুম গিয়ে দে, উটর উঅরে দাব বেগ্গিন উটর উঅরে ধরি গিয়ে। হদ্দে বেশি খুশির খবর নাই, আলহামদুলিল্লাহ। হদ্দে কি? তুই বেশি লাম্বা হায়াত পাইবা। কি হইয়ে দে? লাম্বা হায়াত পালই, তোঁয়ার এগানা উচিত বেগ্গিন তোঁয়ার মুন্ডু মরালই। হতা এক নাকি ফরক? এক। লাম্বা যদি হায়াত পাইতো অইলে, ইবার নাতিও ইবার মুন্ডু ন মরিবো। ইবা যদি 100 বছর হায়াত পায়, ইতার নাতি 60 বছর মরি গিয়ে। হন হায়াত লাম্বা পাইয়ে? দাদায়ে। তে দাদা যদি লাম্বা হায়াত পাইতো অইলে, ইতার নাতি ইতার মুন্ডু ন মরের নে? ইতার বউ ইতার মুন্ডু ন মরের নে? ইতার দেড়ফোয়া মুন্ডু ন মরের নে? এই হিসাবে হতাগান হই জানে দে আল্লাহ বলি, উবায়ে হাদিয়া পাইয়ে, উবায়ে হতাগান বুঝাই ন জানে দে আল্লাহ বলি, উবায়ে করস খাই হাইয়ে। অতএব জুবানরে আর কি গরা ফরিবো? ই স্বপ্নর হতা, ই কি হতা? স্বপ্ন। আর এক্কান মসলা জানি রাইক্কো, স্বপ্ন হদিয়া যারে ফাতারে হইও ন ফারিবা। স্বপ্নর হতা যারে ফাতারে হইও ন ফারিবা। যিয়ান নাকি স্বপ্ন হর, ইনে মৌসুম লই বদলি যাইবো। কি লই বদলিবো দে? মৌসুম, সিজন এরি। সিজনর জরিয়া স্বপ্নর ব্যাখ্যা বদলি যাইবো। 2 নম্বরর মাঝে মাইনষর জরিয়া স্বপ্ন বদলি যাইবো। মিসাল, উগ্গা মানুষ স্বপ্ন দেখে দে, ইতার সইত তলে, হাডর তলে অইন ধরি। হন্তু? হাড মানে ফালং এরি। ফালংর তলত্তু কি ধরি? স্বপ্ন। আলাই ভাইয়ে এ জমানার উগ্গা বুজুর্গ ইবনু সিরিন রহমতুল্লাহি আলাই, যিবে স্বপ্নর ব্যাখ্যা দে, ইবারে যাইয়েরে হদ্দে, হুজুর, আঁই এক্কান স্বপ্ন দেখি, আঁর ঘরর হাডর তলত্তু কি উডে দেখি, অইন ধরি উডে দেখি। হুজুরে হদ্দে, যা, হাডটা লাইয়েরে মেডি গরি চা গই, তুই এডে উগ্গা স্বর্ণ দেখ ফাইবি। কি ফাইবো হইয়ে দে? খুশির খবর ন দিয়া? ইবা আইয়েরে হাত লাড়িয়েরে যেত্তর মাঝে তুলে, তিন ফাআরা, চাইর ফাআরা মারি মাত্র, ঠং গরি আওয়াজ দে, স্বর্ণর উগ্গা কি ফাইয়ে? ডেক ফাইয়ে। অত তো এনে 2 মাস, 3 মাস বাদে যাইয়েরে, আর উগ্গা আল্লাহর বান্দা স্বপ্ন দেইক্কে দে ইয়ান। হন্না? অত স্বপ্ন দেইক্কে দে, ইতারা হাড়ত কি ধরিয়ে? অইন ধরিয়ে। এতুন মাঝে ইবায়ও উয়ান ফুনিয়েরে হুজুরে দুঁরি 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 গিয়ে। হুজুর, আঁই এক্কান স্বপ্ন দেইক্কি, অইনত্তু এক্কান বাইক্কা দিয়া ফরিল। হুজুর হদ্দে, যা গম মারি যা, যাইয়েরে তোর ঘরর মাল সম্পত্তি যিন আছে, বেগ্গিন নেলা ফেলা গই, হতুন ফরে তোর তো দড়ি ধরে ফুরি ছাড়ি দিবি। আল্লাহ ইবা আইনে অতরে, ঘর অইন ধরি, ঘর আগাগোড়া ফুরি গিয়ে। উবায় স্বপ্ন দেইক্কে দে এন্দিলা, ইবায় দেইক্কে দে এন্দিলা, উবারে স্বর্ণ ডেক লই দিয়ে, ইবার ঘর ফুরি গিয়ে। ইবায় হদ্দে, হুজুর, আঁই কি তোঁয়ার গরুরে গুস ফাইজ্জি? উবা কি তোঁয়ার বনাই? উবারে স্বর্ণ ডেক লই দিলা, আঁরে কে ঘর ফুরাই দিলা? হতা দে বেশ সময় অই গিয়ে। এত্তর মাঝে হুজুর হদ্দে, অ বাজি, তুঁই হনো আঁর দুশমন দে ন, উবা হনো আঁর বন্ধু দে ন। ইন তোঁয়ারার জরিয়া, মৌসুমর জরিয়া, স্বপ্নর তাবির বেশ সময় যাবে। হদ্দে কেন মৌসুম বাদে এটা মত? হদ্দে ইবা এদে তো স্বপ্ন দেইক্কে, স্বপ্ন ইয়ান দেইক্কে দে শীতকালে। কি হালে? শীতকালে হদ্দে, শীতকালে অইন দেহা হদ্দে কি? মানুষ শীতকালে অইন দেখিলে অইনরে কি রাখতো চা নে? ফত্তি রাখতো চা। কুট্টিনি বাজি অইন দেখিলে আসলে ধরে এনে গো ঠেঙ্গা মুই এনে দিব, এনে গরে। ইয়ায়ও শীতকালে দেখ অইন দেইক্কে হদ্দে আর হামত। তুই দেইক্কে তো মানে গরম হালে, যে সময় মানে বল হাত বন্ধি রাখতে ন। এই সময় মানে তুই অইন দেইক্কে সদে কল্যাণ গজব। তাহলে কি? গজব। এই হিসাবে অন কিয়র জরিয়া স্বপ্ন ব্যাখ্যা বদলি গিয়ে? মৌসুমর জরিয়া। আর মাইনষর জরিয়ায়ও স্বপ্ন বদলি যাবে। মানুষ 25 জনে দিলে স্বপ্ন দেখিলে এক দুইটা ব্যাখ্যা হইব। মেসাল, এয়ান কই দিও আমাদের। ইমাম মালেক সাহেব রহমতুল্লাহি আলাইহি, যিবা নাকি চাইর ইমামর এক ইমাম, ইমাম আবু হানিফা, ইমাম শাফি, ইমাম আহমদ বিন হাম্বল, ইমাম মালেক। চাইর ইমামর এক ইমাম, ইমাম কি যে? ইমাম মালেক। ইবায় জীবনর মাঝে মাইনষত্তু ফরজ, হজ ফরজ অদে একবার। হজ ফরজ অদে হবার? ইবায় ফরজি হজ ইবা গরি ফেলাইয়ে। গরি বাদে ইবা বসবাস গরেদে মদিনা শরীফত আল্লাহর নবীর রওজা মুবারক ঢাকে। ইবাত্তু আরেক্কান মনে হদ্দে, আর মত গরি কাবা শরীফ যাইয়েরে আর উগ্গা হজ গরিবাল্লা। ইবা কি নফল হজ নাকি ফরজ হজ? নফল হজ, ইবা ফরজ হজ গরি ফেলাইয়ে। আর ইবাত্তু ইয়ানও মনে হদ্দে, আর মত্তানে গরি আল্লাহর নবীর কবর ঢাক অইবাল্লা। যিবা মক্কা মদিনা শরীফর ভিতরে মরিবো, ইবারে তো নেলা ফেলা ন ফারে, ইবারে কবর দিয়া ফরিবো। আর ইবায় হদ্দে, আঁই যদি এহন যদি কাবা শরীফ যদি হজ গইত্তো গিয়ে ধরি মক্কা শরীফ, হনো এরে হনো আর মত্তা অই যাইবো রে, মত্তার হনো গ্যারান্টি আছে নে? ইবায় হদ্দে, এরে যদি মত্তা ন হদ্দে রে, আর কবর হনো ন অইবো, মদিনা শরীফ ন অইবো। ইয়া কেন গইত্তাম? হজ গইত্তো মনে হর, আল্লাহর নবীর রওজা মুবারকত থাইতো মনে হর। ইবায় হদ্দে, আঁই নবী সাহেব স্বপ্ন দেখি, আঁর নবীত্তু ফুছার গরিয়ুম, আঁর মত্তান হত অইবো দে। স্বপ্ন দেখিলে নেতে আল্লাহর নবীর স্বপ্ন দেখি। আল্লাহর নবী হদ্দে, ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁর মত্তান এক্কে হত অইবো? আঁর মত্তান? আল্লাহর নবী স্বপ্নর মাঝে এক্কে ফাঁচ সওয়াল দেহাইয়ে। হওয়া, এরে কি 5 সেকেন্ড বাদে মরিবো? নাকি 5 মিনিট, কি 5 ঘন্টা, কি 5 দিন, কি 5 সপ্তাহ, কি 5 মাস, কি 5 বছর হইয়ে নে? হইয়ে নে কিছু? সাদা ফাঁচ সওয়াল দেহাই দি, করিয়া। ইবায় অলিন দেখি বাদে স্বপ্ন ঘুম ভাগি অই। এতুর মাঝে ইমাম মালেক রহমতুল্লাহি আলাইহি নিজর উগ্গা হাদেমরে হতা ইয়ান হইয়ে, ও হাদেম, উগ্গা শাগরিদরে হদ্দে, এই স্বপ্নর তাবির গান লই মুহাম্মদ ইবনে সিরিনর হাছে যঅ, ইবাত্তু যাইয়েরে ফুছার গরিবা দে, আঁই ফাঁচ সওয়াল দেইক্কি হইয়ো, আঁই দেইক্কি ন হইয়ো, তুঁই দেইক্কি হইবা দে। যঅ, আঁই ফাঁচ সওয়াল স্বপ্নর মাঝে আল্লাহর নবী অন দেহাইয়ে, এই স্বপ্নর তাবির কি আঁরে হঅ, এন হইয়ো, আঁরে বাধা ন দিয়ো। এই শাগরিদ ইবা যেত্তর মাঝে ও হুজুর ইবার হাছে গিয়ে স্বপ্নর তাবির লইবাল্লা। এতুর মাঝে যিবা স্বপ্নর তাবির দে, ইবায় হদ্দে, যিবা দেইক্কে ইবারে আইতে হঅ গই, আর ন ধরে তোরে স্বপ্নর তাবির দেনা যাইবো। হদ্দে তুই দেইক্কে তো ন। কি দেইক্কে তো ন? তুই দেইক্কে তো ন। যিবা দেইক্কে, ইবারে আইতে হঅ গই। এতুর মাঝে ইবায় হদ্দে, আঁই দেইক্কি দে, এতুর মাঝে হুজুর যিবা স্বপ্নর তাবির দে ইবা হদ্দে, ও বান্দা, এন মনে গইজ্জো নাকি, জীবনর মাঝেও বরই গাছর মাঝে হনো আঙ্গুর ন ধরিবো। তুই তো বরই, তুই গাছ অইলে কি গাছ? জীবনর মাঝে বড়ই গাছর মাঝে আঙ্গুর ধইজ্জে দে মেসাল বুঝা যাইবো নে? হদ্দে তত্তু যদি স্বপ্নর তাবির ইয়ান যদি লাগে হদ্দে অইলে, যে আল্লাহর বন্দা স্বপ্ন ইয়ান দেইক্কে, এই বন্দা ইবারে আঁর হাছে আইয়রে স্বপ্নর তাবির লইতে হইয়ো। ইবায় হদ্দে তুই ন হইলেও, আঁত্তু লাগে দে স্বপ্ন ইয়ান দেইক্কে দে, ইবার মালিক সাব দেইক্কে লাগে। হনে? হনে হদ্দে? ইবা হনে হইয়ে নে? এত্তর মাঝে শাগরিদ ইবা আইয়রে হদ্দে, ও হুজুর, আঁরে স্বপ্নর তাবির ন দে, অনত্তু যা ফরিবো নে। এত্তর মাঝে হুজুরে হদ্দে, আঁর যদি নাম জাহের অই গেলেও, প্রকাশ অই গেলেও, আঁত্তু হামাকা কি হইয়ে দে হতা ইয়ান, আঁত্তু হামাকা জানি লওয়া ফরিবো। ইবা যিবা দেইক্কে, আল্লাহ ইবা কি গরি লয়? যা। যাইয়রে হদ্দে ইবার মালিক সাব, তুঁই আইবার আগত্তুনতি আঁই ইয়ান মনে গইজ্জি দে, এই দুনিয়ার মাঝে স্বপ্ন ইয়ান তুঁই বাদে আর হনিক্কে ন দেখিবো, আঁই ইয়ানত্তি গুমান গরি ফেলাই। হদ্দে তুই স্বপ্ন দেইক্কো দে যিবা ফাঁচ সওয়াল দেহাইয়ে, আল্লাহর নবীয়ে ফাঁচ সওয়াল হতার ইশারা গরি দিয়ে। হদ্দে ফাঁচ সওয়াল হতা কি? হদ্দে সূরা লুকমানর 34 নম্বর আয়াতর ইশারা গরি দিয়ে। এরে কি হদ্দে? إن الله عنده علم الساعة وينزل الغيث ويعلم ما في الأرحام وما تدري نفس ماذا تكسب غدا وما تدري نفس بأي أرض تموت. এ হুজুর হদ্দে, এ সূরা লুকমানর 34 নম্বর আয়াতর মাঝে আল্লাহর নবী ফাঁচসান হতা হই গিয়ে, আল্লাহ হইয়ে দে হতা। 1 নম্বরর মাঝে কিয়ামত হঁত্তে অইবো আল্লাহ বাদে হনিক্কে ন জানে। এক্কান কি ন জানে? কিয়ামত হঁত্তে অইবো। 2 নম্বরর মাঝে রে মার ফেডর ভুতরে বাইচ্চা কি অইয়ে দে ইয়ান হনিক্কে ন জানে। তখন কুমড়ার এক্সরে দিয়েরে, কুমড়ার ফরীক্ষা দিয়ে দরকার দে। এনি 6 মাস বাদে, অর্থাৎ 4 মাস বাদে। বাইচ্চা বাদে বাদে। 4 মাসর আগত্তু হনো ডাক্তরে হই ফারিবো দে, ইবা কি মরত অইবো, কি মিয়ালা অইবো, হনো ডাক্তরে কি হই ফারিবো? ইয়া হওয়া হইয়ে? দিয়ান, 1 নম্বরর মাঝে কিয়ামত হঁত্তে অইবো আল্লাহ বাদে, 2 নম্বরর মাঝে বাইচ্চা মার ফেডর মাঝে মরত অইবো, কি মিয়ালা অইবো, হনিক্কা? 3 নম্বরর মাঝে وينزل الغيث, ঝড় হঁত্তে দিবো, আল্লাহ বাদে হনিক্কা ন জানে। 4 নম্বরর মাঝে তুঁই আগামীকাল কি গরিবা, আল্লাহ বাদে হনিক্কা ন জানে। এজো ইবার হতা এ গইল্লে না চাইরগান ভুতরে? ন গরে চাইরজো। ইবায় বুঝাইয়ে দে কি? আঁর মউত্তান হঁত্তে অইবো। 5 নম্বরর মাঝে হদ্দে, وما تدري نفس بأي أرض تموت. 5 নম্বরর মাঝে হার মউত হন্নত, ইয়ান আল্লাহ বাদে হনিক্কা ন জানে। এই হিসাবে আল্লাহ নবী অন দেহাইয়ে দে, এরে কি হইয়ে দে? আঁই নবীও তো ন জানি ফাঁচসান জিনিসর হতা। এই হিসাবে তুঁই যদি আঁত্তু ফুছার গরো হদ্দে অইলে, আঁর মউত হঁত্তে অইবো, আঁই তো হই ন ফারি। এই হিসাবে মানুষ হিসাবে স্বপ্ন বদলিয়ে নে, উভয়ে দেইক্কে হইয়ে দিয়া, স্বপ্ন তাবির দিয়ে নে, ন দে। আর যেত্তে মুসলমান স্বপ্ন কি দেবো? বদলি দেবো। আর যিয়ান নাকি স্বপ্ন হঅর, স্বপ্ন হদ্দে ইয়ান তিন কিসিম, খেয়াল গইজ্জো। 1 নম্বরর মাঝে খোয়াবে খেয়ালি। তুঁই দিনর মাঝে দিন গরো, স্বপ্নত দিনে কিবা দিন নি। উগ্গুয়া চুল হারের, হান না গরিলেও, হান ধরি একটু মুচুরিবো, মাথা ঘুরিবো, আড়ু মারিবো, কি আফিরা দোয়া। বড় নোয়া আফিরা দোয়া। ইতা হান না কি গরিবো? ইতা তার তো হনো চাই ন ফারিবো। কিয়া ইতা কি গইজ্জে দিনে বই গইজ্জে দোয়া? আর যেতা গাড়ি চলা, নিরা 20 টিয়া, লেদা লাগিলে 15 টিয়া, মুচুরি 10 টিয়া, জাদি মোড়া 10 টিয়া, এনে গরিবো, উড়া লামা 10 টিয়া। এই খরচ গরিবো দিয়া। ইতে কিয়া দিনে বই গইজ্জে দে, আলা গুনা কি গরিবো? ইন গরিবো। আলা যেতা দোয়ান অক্কল আছে, হতে কেলা হ টিয়া, তিন্না 20 টিয়া, ফাঁচ অইলে 30 টিয়া, এইল্লা গরি স্বপ্নে কি গরিবো? দেখিবো, এইল্লা যদি দেখের হদ্দে অইলে, ইয়ানরে হদ্দে খোয়াবে খেয়ালি। তুঁই দিনে বই দিন গইজ্জো, স্বপ্নর দেখিবা দিয়ো, ইন্দিন। আর উগ্গুয়া খোয়াবে শয়তানি। ইবা হন্নুয়া? ইবা অইলদে শয়তানি স্বপ্ন। তুঁই ঘুমত ঘুম গিয়ো, সার তোঁয়ারে হাফে সেডার, তোঁয়ার তো গাছ উগ্গুয়া ফরে গই, তোঁয়ারে কুঁইরে সেডার, এইল্লা যদি স্বপ্ন দেইক্কো হদ্দে দে, ইবা মনে গরিবা তুঁই হনে দেহা দিয়া। শয়তান না। 3 নম্বর মাঝে আরো স্বপ্ন, ইবা অইলদে রাইত নিশি গরি যাইয়েরে, ফোঁয়াইত্তা গরি যাইয়েরে, এ স্বপ্ন ইবা দেইক্কো হদ্দে অইলে, আল্লাহ তোঁয়ার স্বপ্ন বালা কি রাইক্কে? বালাই। এ স্বপ্ন দিয়ান হঅর, তিন কিসিম তো। আর দিয়ান নাকি স্বপ্ন হঅর, ইয়ান যেতারা খোয়াবে খেয়ালি হঅর, ইতারা অইলদে হামাকা। যেতারা আদত বনি যাগই, ইন্নি স্বপ্নর মাঝে দেখি দিনি। আর ফত্তম মাঝে তারা বনাই ন ফারে, ফেলাই ন ফারে, আদত হদি কি ফারে? ফেলাই ন ফারে। এক বউত জামাই বেশি সুখ শান্তিতে জীবন যাপন গরে, ইবা হিন্দু, কি যে? হিন্দু। বেড়িয়ে হনো দুষ ন গইল্লেও এবে শান্তিতা মাতা বলে ঠিক আছে। হান না হইলে হান ধরি টান মারে। হান না হইলে ডাকছে গো আড়ু মারে। হান্না গরি এন গরি, ইবা তোঁয়ারে কি হইলাম? হইলে শুনো, আসলে হতা হই। হতুন বাদে আরো মারো, হতুন বাদে হানকে টানি দো, হতুন বাদে কে দেখকে মারো। ইবায় উঠে ন হঅ, হনে? জামাই ন হঅ, কিয়ল্লা গরি ন হঅ। ইতাত্তুন আদত অই গিয়ে দে। এত্ত ন হঅ, ইবা অশান্তির মাঝে আছে। ন, আঁই বউ জামাইরে যদি মুখে মুখে মাতিতাম, আঁরে সওয়াব নাই, ঠিক আছে। আঁই যদি হনো গইত্তাম, ঠিক আছে, ইয়ান কিচ্ছু ন গরি বাদে যদি, আঁর যদি জামাই বলতে দে, নেই যদি হান মুসল্লি, গেড়ি মুসল্লি, এন গইলে কেন গইত্তাম? ইবা অশান্তির মাঝে আছে। আর দিন উগ্গা বুড়া মিয়ালা ফোয়া, এ ঘরর মাঝে হরাত মাতি গিয়ে। এত মাঝে হরাত দিবা দে হদ্দে, ও হালাম্মা, আঁত্তু কেন হতা হইতে মনে হর কি? আঁর জামাইয়ে আঁরে হনোদিন মাথা বুলাই দিয়ে নাই। তারফরে আঁরে নইলে হান টানে, নইলে গলা চিবি দে, নইলে আঁডু মারি কে টানি, এনকে বুঝি। হদ্দে ঠিক আছে, তোর জামাইত্তু আগে হঅ, কি আছিল? নাফিত আছিল। কি আছিল? অহন নাফিত হান ফেলাই দিলেও, নাফিতর ইবা কি থাকি? ইবা থাকি, তুই তোরে কেন গরিবি? তোর জামাই যদি ঘরত ঘরত হদ্দে, এন এন গরি, আর ন গরিস এন, যদি গরস এন, এন or N গরিলে কেন কি দিয়ে? সুরত দিয়ে, এন নাই নাফিত দিয়া, বউরে হনে জানাই দিয়ে? মিয়ালা হয়ে জানাই দিয়ে। আর হয়তো ঘরত ঢুকি, ঘরত ঢুকিবার সময় থাকি, ইবা এন তেন কাদি, আর ন গরিস এন, যদি গরস N, N or N, N হই দিয়ে। জামাই তোরে হনে হইয়ে? জামাই হদ্দে, আঁই নাফিত আছিলাম, তোরে হনে হইয়ে? হদ্দে হনে হইবো? আঁই তোর হাত চাইলে কই দে, তুই আগে নাফিত আছিলি, হান লাগে তুই আরো বারস। চুল হাড়ে হাড়ে কে ফিরানো পরে গাড়ি মুসুরি। যিয়ান শিয়াল আছে, শিয়াল আন কি ফিরা দে? ইতিকে মারি আরো ফিরা দিয়া। এ হান ধর, ইকে হান ন ধরে, ইকে ধরি থাক, ইকে আছি দে দিয়া, কি ধরা দে? বাদ ইকে গর্দন আছে দিয়া, একে টাইট গর, হয় কে বিয়া গর মাঝে, এন গর, এ মাথা উঁচু গর। হান না করে, এন গরে দুয়া, ইটা তো আদতে কি গিয়ে? খুয়াশি কি থাকে? আর বউরে আইলে তো চুল হাড়ি বাদিও, বউরে তাইলে ইতিন গরা কি গরে? শুরু গরে। এতল্লা ইয়াইও, আঁরা যদি জুবানে কি গরা ফরিবো? অতমত আইডা ফরিবো। অন্য বাঁশের সকলতে কি দে, দাঁত বেগিন ধরি গিয়ে। হতায় মাঝে হুজুর গয়ে জুবানে সুন্দরী হইয়ে মতো, হাদিয়া ভাই। আর যিবায় হতা হই ন জানে, ইবারে কি দিয়ে? কতল দিয়ে। এতল্লা আঁরাত্তু যদি পরিপূর্ণ যদি মুসলমান বইনতে মনে হর, আঁরাত্তু হন হাম গরা ফরিবো? চাইরগান। 1 নম্বর মাঝে কি যে? ভালা হামর হুকুম। 2 নম্বর মাঝে আমলে সোয়ালেহ। কিয়ল্লা? আমলে সোয়ালেহ হতে জিনিস যিয়ান হর, একমাত্র কবররে তুই শান্তির বাগান বানাই ফারিবা দে, জন্নতর বাগান বানাই ফারিবা দে, একমাত্র আমলে সোয়ালেহ জরিয়া। কিয়র জরিয়া? আল্লাহর আরেফ অলে কি হর? عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ ও দুনিয়ার মুসলমান অল, তোঁয়ার যেক্কান নাকি হাক আছে, যেক্কান নাকি তোঁয়ার শরীর আছে, আল্লাহ রব্বুল আলামিন এই শরীর ইয়ানরে আল্লাহ জাহান্নামে ন বানা, এই শরীর ইয়ানরে আল্লাহ জন্নতে ন বানা। তুঁই যদি নিজর ইমানর দে আমল যদি ঠিক গরো হদ্দে, আঁই এদ্দে অনে জন্নতর মুস্তাহিক বনি ফারিয়ুম। যদি ইমানর দে আমল যদি বেঠিক গরো হদ্দে, আঁই এদ্দে অনত্তু জাহান্নামর মুস্তাহিক বনা ফরিবো। এতল্লা যার আমল তাত্তু কি গরা ফরিবো? ঠিক গরা ফরিবো। হনিকিয়া যদি নিজর আমল নিজে ঠিক ন গরি গিয়ে হদ্দে, আর দুনর যদি ভরসা গরি থাকে হদ্দে, দুনিয়ার মাঝে তার তোরা বেকুব পরীক্ষা ন থাকিবো। থাকিবো না যে? ন থাকিবো। এতল্লা আঁরাত্তু 3 নম্বরর মাঝে, 1 নম্বরর মাঝে ভালা হামর হুকুম গরিয়ুম, 2 নম্বরর মাঝে আমলে সোয়ালেহ গরিয়ুম। কি গরিয়ুম? আমলে সোয়ালেহ। আমলে সোয়ালেহ মানে কি? আঁরা আমলে সোয়ালেহ হইতে হন, কি আঁরা বুঝি যে আমলে সোয়ালেহ? আমলে সোয়ালেহ ভালা আমল হইতে, এনে যে আমলে সোয়ালেহর স্পিড পাওয়ার হতো ছবি। যেত্তন মানে আল্লাহ রব্বুল আলামিন এই জমিন ইয়ান পয়দা গইজ্জে, বানাইয়ে, সাথে জমিন ইয়ান ফানি ধরে, কি ধরে? ফানি ধরে। আল্লাহ রব্বুল আলামিন জমিন ইয়ানরে যেত্তন মানে ফানি ধরে পয়দা গরি ফেলাইয়ে, জমিন ইয়ান লড়ের, জমিন কি গরের? লড়ের। আল্লাহ রব্বুল আলামিন এই জমিন ইয়ান ন লড়িবল্লা বুলি আল্লাহ রব্বুল আলামিন ফাআররে জোরে মারি দিয়ে। কি মারি দিয়ে? ফাআররে জোরে মারি দিয়ে। আঁরা জোরে মারি দিয়ে, ভুতর মিক্কা বেশি যা, নাকি ওর মিক্কা বেশি থাকে? বার মিক্কা রাখে সাদা সাথী কাম। এ নয়, ইয়াই দিন আঁরা ফাআর দেখি। ফাআর ইন অইলদে অত্তু যেদ্দুর আছে, এদ্দুর কুড়ি এদ্দুর ভুতর মিক্কা আছে। আঁরা মনে গরি ফাআর মাথাত নেই ইয়ান ন, এদ্দুর আরো কুড়ি এদ্দুর হড়ে আছে? ভুতর মিক্কা আছে। আল্লাহ তো ফাআররে তো জোরে মারি দিয়ে, জমিন লড়ন দে। এত্তন ফিরিস্তা হদ্দে, يا مالك، هل من خلقك أشد من الجبال؟ তোঁয়ার কুদরতির মাঝে ফাআরত্তু আরো শক্তিশালী জিনিস আছে নে? এত্তন মাঝে আল্লাহ হদ্দে আছে, নাম আছে। হদ্দে কি? হদ্দে ফাআরত্তু আরো শক্তিশালী জিনিস অইলদে আল হাদিদ, লোয়া। ফাআররে হাডি ফেলা দি কিয়ে? হাতি গাড়ি গলা দি ফাআররে এক মত মধ্যে মারি ফেলা দে। কিয়ে বানা দিয়া? লুয়া। হদ্দে, هل من خلقك أشد من الحديد؟ লোহাত্তু আরো শক্তিশালী জিনিস আছে নে? আল্লাহ হদ্দে, نعم, আছে। হদ্দে কি? হদ্দে النار, আগুন। লোহারে বাইন্নে গিয়া বই, হুঁজাই, ফুরাইয়েরে মারি ফেলা দে, বাহা বাহা ফেলা দে, কিয়র দরিয়া? অইনর দরিয়া। হদ্দে অইনত্তু আরো, লোহাত্তু আরো বেশি শক্ত জিনিস হদ্দে কি? অইন। আল্লাহ হদ্দে অইনত্তু আরো শক্ত জিনিস আছে নে ফিরিস্তা? হদ্দে আছে। হদ্দে কি? হদ্দে الماء। ইয়ান কি? ফানি। ফানি এরি। অইন ধইল্লে মাত্র আঁরা কি মারি দি? ফানি। আল্লাহ হদ্দে, هل من خلقك أشد من الماء؟ ফিরিস্তা হদ্দে, ও আল্লাহ, তোঁয়ার কুদরতর মাঝে ফানিত্তু আরো শক্তিশালী জিনিস আছে নে? আছে। হদ্দে কি? الهواء। الهواء মানে বয়ার বাতাস। এতন ফিরিস্তা হদ্দে, هل من خلقك أشد من الهواء؟ বাতাসত্তু আরো শক্তিশালী জিনিস আছে নে? আল্লাহ হদ্দে আছে। হদ্দে কি? العمل الصالح। আঁর বন্দা অঅলর ভালা আমল, ইন অইলদে ফানি, বেশি শক্তিশালী জিনিস অইলদে ফাআর, ফাআরত্তু শক্তিশালী জিনিস লোয়া, লোয়াত্তু শক্তিশালী জিনিস অইন, অইনত্তু শক্তিশালী জিনিস ফানি, ফানিত্তু আরো শক্তিশালী জিনিস বাতাস, বাতাসত্তু আরো শক্তিশালী জিনিস অইলদে আঁর বন্দা বন্দির আমলে সালেহ। ইন অইলদে বেশি ওজনি আমল। ইন কি যে? বেশি ওজনি আমল। এতল্লা আঁরা যদি মুসলমান যদি কমপ্লিটলি ফুরাফুরি যদি বনা ফরে হইলে, আঁরাত্তু মরিবার আগত্তু আঁরাত্তু কি গরা ফরিবো? আমলে সালেহ গরি যা ফরিবো। যদি ন, বড় কথা আইলে বা যদি আঁরাত্তু হইতে, "ও আল্লাহ, তুই আঁরে দুনিয়াত ফাটা, আমাত্তু কি ভালা আমল গরিবল্লা।" আল্লাহ সব দিবো, জীবনত দিবো, আঁরা দিলর মাঝে যদি আঁরা থাকি হইতে, আঁরা দিলত্তু দূরে ফেলাই। অর্থাৎ 4 নম্বরর মাঝে আঁরাত্তু মুসলমান যদি বনা ফরে হইলে, 4 নম্বরর মাঝে আঁরাত্তু নিজর শরীরত্তু, নিজর আতে হনো কিয়ারে হষ্ট ন দিয়া ফরিবো। কি ন দিয়া ফরিবো? হষ্ট। হইলে দুবার ন দিবা দে। ইবা আতে, ইবা কি? المسلم من سلم المسلمون من لسانه ويده। 4 নম্বর মাঝে মুসলমান যদি বনা ফরে হইলে, 4 নম্বর মাঝে তোঁয়ার যিন নাকি আত আছে, আত ইনরে তোঁয়াত্তু কি গরা ফরিবো? চলা ফরিবো। এরে জুবানর হতা হইয়ে, আতর হতা হইয়ে, ঠেঙর হতা হইয়ে নে? হদ্দে জুবান দিয়ে হষ্ট ন দে, আত দিয়ে ন দে, ঠেঙ এফালে উড়ি ফারিবো নে? হতা ন বুঝো নাকি অনরা? ফারিবো নে? ঠেঙ এফালে উড়ি লাথি মারো নি, আত ন দে, জুবানে গালাগালি ন গরে, আতেও কিছু ন গরে, ঠেঙে কি গরে দে? ইয়ান তো আত মানি গুরা শরীর আগাগুরা। আত মানি কি? গুরা শরীর আগাগুরা। এতল্লা আঁরাত্তু হন আমল অইয়ে? চাইরগান। এই চাইরগান আমল যদি যে হনো কিয়া গরের হইলে মানুষ ইবা পরিপূর্ণ কি? মুসলমান। এইল্লা মুসলমান বনিবল্লা আল্লাহর আরেফ অলে, আল্লাহর নেককার বন্দা অলে আরেকখান আমল দেহাই দিয়ে। আরেকখান কি দেহাই দিয়ে? আরেকখান হক্কান আছে, নয়, আরেকখান হই। কিন্তু আরেকখান আমল দে আল্লাহর নবীর উপরে মহব্বত রাখা। মুসলমান বনিবল্লা আঁরাত্তু আরেকখান আমল কি যে আল্লাহর নবীরে কি গরা? ভালোবাসা। আচ্ছা, ভালোবাসা অইলদে কি জিনিস? আঁরা তো মহব্বত, আঁরা মহব্বত চিনি নে? মহব্বত হদ্দে কি? মহব্বত হদ্দে এন এক্কান জিনিস। মহব্বতর মাঝে ফইজ্জো হইলে তোঁয়াত্তু গরমরে গরমর মতো ন লাইবো, ঝড়রে ঝড়র মতো ন লাইবো, আঁধাররে আঁধারর মতো ন লাইবো, ইয়ান বলে কি? মহব্বত। محبت ایک عجیب شے ہے، بیاں کرنا نہیں ممکن، نہ مرتا ہو نہ جیتا ہو، عجیب حالت ہماری ہے۔ আল্লাহর আরেফ অলে ফরমাদ্দে, মহব্বত হদ্দে এন এক্কান জিনিস, যে মহব্বত হদ্দে ইয়ানে জিয়াতে তাইতো দরকার আছে না। মইত্তে ন দে, ফরান ন যার গই, ইয়ার নাম কি? মহব্বত। যদি মহব্বত যদি অই গিয়ে হইলে, একজনে আরজনরে কিডনি দিবার তৈরি অই গিয়ে, কিয়র খাতিরে? ইয়ানরে আল্লাহর আরেফ অলে কি হঅর? ای دوست اگر جان طلبی جان به تو بخشم، و ز جان عزیز بگو آه به تو بخشم. ও আঁর বন্ধু, তুই যদি আঁত্তু যদি ফরান মাগর দইলে, ফরান তো দিবার তৈয়ার আছি। যদি ফরানত্তু আরো কিমতি জিনিস চাইতে বলি, আঁই তোঁয়ারে ফরানত্তু আরো কিমতি জিনিস ইয়ান দিবার চাই। এতল্লা মগর মহব্বত দুনি পাড়া তোয়া ফরিবো। হবা, এক পাইট্টা মহব্বত গইজ্জে, আর পাড়া দা তোর নসিবি। হারিবো না? ইটা তো ও বইন, আঁত্তু তোরে ছাড়া একদম শান্তি ন লাগে। ইটা, ইবা তো তুই হন। এ মহব্বত নে? মহব্বত তো হইলে ফরিবো, ফুঁসার মতো। মহব্বত কেন ফরিবো? ফুঁসা হদিন দুনি কুলত্তু মুন্না না নাকি কুলত্তু দে? দুনি কুলত্তু মুন্না। আল্লাহর আরেফ অলে হদ্দিয়া, محبت گر دو جانب ہو، مزہ حاصل ہے الفت کا، وگر نہ عشق ہوتا ہے سبب رنج و ملامت کا۔ ও দুনিয়ার মুসলমান অল, মহব্বত হদিন দুনি বার তোয়া ফরিবো। এক কুত্তু যদি অইয়্যে হদ্দে অইলে জীবন ভর হষ্ট থাকিবা, এক কুত্তু যদি অইয়্যে হদ্দে অইলে ফালহার মতো এক কুত্তু মূল্য অইবো দে। এত মুহাব্বত মনে তোয়া ফরিবো, দুইবার তোয়া ফরিবো। যদি মুহাব্বত যদি আঁরাত্তু যদি নবীর মুহাব্বত যদি আইস্যে হদ্দে অইলে, যেইল্লা নাকি সাহাবা কেরাম অলে নবীর মুহাব্বতল্লা, আল্লাহর মুহাব্বতল্লা বেগ্গিন দি ফেলাইয়্যে। হযরত ইব্রাহিম খলিল, محبت میں پدر بیٹے کی کر دیتا ہے قربانی، ذبیح اللہ کہلاتا ہے کہ فرزند دلاسانی۔ মুহাব্বত তো এন এক্কান জিনিস, যে মুহাব্বতর মাঝে ফরি 86 বছর বয়সর মাঝে উগ্গা ফোয়া ফাইয়্যে, এই ফোয়া ইবারে উগ্গা জবো গরিবল্লা তৈয়ার অই গিয়ই। কিয়র খাতিরে? মুহাব্বত। তো মুহাব্বত মানে কি? মুহাব্বত মানে অইলদে আল মাইলানুল কলবি ইলা শাইইন। দিলর ইক্কা রাত থাকন। তোঁয়াত্তু ইবা নাই, ডাকে নাই, তারফরে মনে হর যাই কে। ইক্কা যাই কি, আল্লাহ কি? মুহাব্বত। তো মুহাব্বত যদি গইজ্জো হদ্দে অইলে আল্লাহর নবী লই, ফায়দা কি? আল্লাহর নবী ফরমাদ্দে, "আল মারউ মাআ মান আহাব্বা।" ও মোর উম্মত অল, যিবা যার সাথে মুহাব্বত রাখিবা, হাইল্লা বিল্লা কিয়ামতর মাঠর মাঝে হাশর অইবা দে ইবার ফোয়াতি। অহন আঁরা এসে আঁরাত্তু তো নবীর মুহাব্বত, নাকি প্লেয়ারর মুহাব্বত? আঁরার মাথা চুলত লই, তাই কোন পর্যন্ত আইলে, অহন কি আঁরাত্তু মেসির মুহাব্বত বেশি, নাকি কাকার মুহাব্বত বেশি, নাকি নেমারর মুহাব্বত বেশি, নাকি রোনালদোর মুহাব্বত বেশি, নাকি সাগার মুহাব্বত বেশি? হার মুহাব্বত বেশি লাগে? অত আঁরাত্তু নবীর মুহাব্বত বেশি। তো নবীর মুহাব্বত বেশি অইতে অইলে, তোঁয়ার নবী তিন তরিকা চলাইছে, তোঁয়াত্তু নবীর মুহাব্বত তো তোঁয়ার নবী মিসওয়াক গইজ্জে, তো তুই তো বাদ গর। তোঁয়ার নবী ফেন ন ফিনে, তুই ফারা ফারা ফেন কেন ফিনর? আঁরাত্তু মুহাব্বত হারে? অত তো আঁরার নবীর মুহাব্বত বেশি আছে। যদি আঁরা যদি নবীরে লত ফাইতাম বুলি, আল্লাহর কসম, সল আনি বা হানা ফাইতাম দিয়া। লত ফাইবা নে? এই নবী বানাওটি হতা, নবীর মুহাব্বত মানি, আঁরাত্তু নবীর যদি মুহাব্বত আছে হদ্দে অইলে, আঁরাত্তু নবীর সুন্নত পালন গরি যাইবো। যদি নবীর যদি মুহাব্বত আছে হদ্দে অইলে, হাইল্লা বিল্লা কিয়ামতর মাঠত আঁই এদ্দে অনে নবীর ফোয়াতি হাশর অই যাইবো। হার ফোয়াতি? যদি যিবা যার সাথে মুহাব্বত রাখিবো, কিয়ামতর মাঠর মাঝে হাশর অইলে কি হার ফোয়াতি? আঁরা তখন মুসলমান দিয়া। বেগ্গিন এক পাড়ার মুসলমান আছে। কিয়ামতর মাঠর মাঝে আঁরা কিছু যাইবো দে চৌধুরী পাড়ার মইধ্যে হাতারত। হার হাতারত? আল্লাহ তো হইবো দে তুই ওরা ফলানা বলদর মাঝে আছিলি, মুসলমান আছিলি, ডাকাতর মাঝে মুসলমান লেখা আছিল, আব্দুর রহমান, আব্দুর রহিম। তো তুই এনেকে আঁরার হাতারত কা? কি অই গিয়ে দিয়া? হর হাতার গিয়ে দে? কাফের হাতারত এনেকে গিয়ে। ইবা মান তাশাব্বাহা বিকাওমিন ফাহুয়া মিনহুম। যিবা যে কওমর ফ্যাশন এখতিয়ার গরিবো, কওম ইবা হাশর অইবো দে এই কওমর ফোয়াতি। আল্লাহ, আঁরাত্তু হার ফ্যাশন আছে না লাগে? আঁরাত্তু নবীর ফ্যাশন যদি আছে হদ্দে অইলে, আঁরা হাশর অইবো নবীর ফোয়াতি, আঁরাত্তু যদি নিজর ফ্যাশন যদি, গাইর কওমর যদি ফ্যাশন যদি হদ্দে অইলে, আঁরাত্তু হাশর অইবো হার ফোয়াতি? গাইর কওমর ফোয়াতি। এই সব আঁই অনেক কিচ্ছা হইছিল ধরে। যেইল্লা মুহাব্বত, যিবা যার সাথে মুহাব্বত রাখিবো, কিয়ামতর মাঠর মাঝে হাশর অইবো হার ফোয়াতি? ইবার ফোয়াতি। মেসাল, তুঁই যদি নবীর ফোয়াতি মুহাব্বত রাখিও, হাশর অইবো হার ফোয়াতি? নবীর ফোয়াতি। যদি আঁরা যদি দুনিয়ার দিন নাকি দুশমন, কাফের মুশরিক, ইহুদি নাসারা যদি আঁরা যদি মুহাব্বত যদি তারা থাকে হদ্দে অইলে, আঁরা তো হাশর অইবো হার ফোয়াতি? মেসাল এক্কান বুঝো। আল্লামা রুমি রহমতুল্লাহ আলাইহি উগ্গা কিতাব নাম হেকায়েতে রুমি। এই কিতাব ইবার মাঝে এক্কান কিচ্ছা লেইক্কে, কিচ্ছাগান অইলদে উগ্গা অইলদে উন্দুর, আর উগ্গা অইলদে ব্যাঙ। হবা জানোয়ার? দুয়া, ইতারা জাগা ভিন্ন। উগ্গা অইলদে ফানির দেশত, আর উগ্গা অইলদে ফোয়ানার দেশত। এন যে ব্যাঙ থাকে দে ফানির তলে, বাদে উন্দুর থাকে দে, ইতারা এন বন্ধু অই গিয়ে যে একজনরে একজনে একজন ন দেখিলে থাই ন ফারে। এত্তুন মাঝে উন্দুর যে হদ্দে, বইন, ও বইন, আঁত্তু তোঁয়ার মনত তুইল্লে, ভাত ফাত মনত তুইল্লে হইল তো, আঁত্তু ভাত ফাত এরি, ইতারা ভাত মানে দিন হারি, আঁত্তু তো তোঁয়ার দলত মনে হয়। আর তোঁয়ারে তাই এন গরি দেহাই দে, গলা বিশি যাগই, তারপর তোঁয়ারে কি ন ফাই। তোঁয়াত্তু মনে হইলে আইয়ো, মানে তোর দোয়া দোয়া, মোবাইল আছে না, কল দিবাল্লা নাই। এত্তুন মাঝে উন্দুরে হদ্দে, ও বইন, আঁইও তুঁই কেন গরি দলে ফারি, কিন্তু এক্কান আঁরে সুরত দেহাই দো না। আঁত্তু যেতুন লাগে, এতুন তোঁয়ারে ফাইবাম। তোঁয়াত্তু যেতুন লাগে, এতুন আঁরে ফাইবাম। আঁরে এক্কান পদ্ধতি, নিয়ম, এক্কান সিস্টেম দেহাই দো না। হনে হদ্দে? উন্দুরে। এতুন ব্যাঙে হদ্দে, ও ভাই, আঁরা অইলদে গাঙর দেশর মানুষ, ফাক্কা ব্যাঙ। আঁরা এত সাফ সুতরা হন, কিয়ল্লা আঁরা দেশ দুনিয়া হন ঘুরি। আঁরা সাদা ইল্লাল্লাহ মারি, সুবহানাল্লাহ, ইন গরি দিয়া। আরে হরে যাইয়ুম, তলে থাকি দিবি। তো তুই বেশি, তোঁয়াত্তু বেশি দেমাগ থাকিবো। ঘুরাফিরা গরো হিসাবে, এক্কান দেশ ঘুরন মানে এক্কান সন্ধ্যা হইতে হদ্দে না, হন হদ্দে ব্যাঙে, তো তুই হ না। এতুন মাঝে ইবা হদ্দে, ঠিক আছে রে, তুই যেন হইবে হয় মানি, আঁই যেক্কান, আঁর ঘরর ঢাকে এক্কান হলিবা আছে। হলিবার ঘরর ঢাকে এক্কান রশি আনিও, তোঁয়ার এক্কান ঠেঙত বাঁধিও, এক মাথা, আরেক মাথা আঁকে বাড়ি। ইয়ান বাড়ি গেলে, তোঁয়াত্তু লাইগ্যে হদ্দে আঁকান বাড়িবা। এর মানে কি বুঝিম দিয়া? আঘাত। আঁত্তু লাইগ্যে হদ্দে তোঁয়ারে কি মারিয়ুম? টান মারিয়ুম। এইল্লা গরি তারা ফেম গরি দি বউত দিন চলাই। যেতুন লাগে, এতুনে কি গরে? এ মামলা ইবা, এন্তু টান মারিলে উন্তু বেঙ্গে আইয়ে। বেঙ্গে টান মারিলে উন্তু উন্তু জানাইলে, এ মামলা নি, উগ্গা ছিঁড়ে চাই দেখি। হনে? ছিঁড়ে। এতুন মারা দিন, এতুন ছিঁড়ে, এতুন লাগে। উন্দুর যার গই, যার গই। ইতার উন্দুর যার ঠেঙর বাদে আবার কি আছে? ব্যাঙ আছে। এতুন উন্দুর যার তো তুলি যার গই, এতুন মাঝে। ব্যাঙ এতুন মাঝে উড়ি যার গই। মাইনষে হদ্দে হডরে বেঙ্গা, হডরে উন্দুর যা, উন্দুর যার উড়ি যার গই, ব্যাঙ উড়ি যার গই। তুই যে ফানির তলে, তলে তো হনো, ফানির তলে তো ছিলে গরি তুলি ন ফেলা। এতুন মাঝে ব্যাঙে বলে জুবান খুলি হদ্দে, আঁই যে তোমার আঁর গায়ের কমজোর তো বন্ধুত্ব গইজ্জি। আর যা তো গায়ের কমজোর তো ধরা হাই গিয়ে গই, আঁর তো ধরা হাই যাগই হইজ্জে। ইয়া আল্লাহ তো ডাক মারিবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" ও কাফের, সাইড অ গই, ও গুনাহগার সাইড অ, ও মুমিন সাইড অ, ও কাফের সাইড অ, ও মগ সাইড অ, ও চাকমা সাইড অ। এন হইলে মতো, আর আঁরাত্তুন যদি খ্রিস্টানর মহব্বত গরে হদ্দে, খ্রিস্টান তারিবো দেখি, ইবা আঁরার প্লেয়ার। আঁরা উডে খেলাইলাম দে, এডে রাইতে ঘুম ন যাইতে, চাই চাই। উডে উডে খেলার দে, ইন আঁরা চিনে, আঁরা চিনে নে। আর যেইতাল্লা বুলি, যে নবী আঁরাল্লা দন্দান মুবারক শহীদ গইজ্জে, 3.5 মাইল ফাত্তর হাইয়ে, উডর টুপি মাথার মাঝে লইয়ে, আইজ্জা 63 বছর জীবনর মাঝে পেট ভরি হানা ন হা, চোখ ভরি ঘুম ন যা, 63 বছর জীবনত হনো এক্কান বেডর মাঝে ঘুম ন যা, উম্মতল্লা বুলি। আইজ্জা এই উম্মতল্লা বুলি, আইজ্জা আঁরার নবী এদ্দুর গইজ্জে, আইজ্জা আঁরা দিন রাত হারি ফেলাই, আইজ্জা নেমারর মহব্বত, মেসির মহব্বত, এইল্লা যে প্লেয়ার আছে, আইজ্জা প্লেয়ার মহব্বত হারাই ফেলাই, ফিল্ম 2 ঘন্টা 3 ঘন্টা চাই চাই হারাই ফেলাই পারি, আঁরার নবী কি কিছু হই ন পারি। তে হিসাবে আঁরা যদি কিয়ামতর মাঠর মাঝে সাইড অ হদ্দে অইলে, আঁরা কি নবীর দলত যাইয়ুম, নাকি শয়তানর দলত যাইয়ুম, ভাল লাগে? আঁত্তু অনরা, আঁই ন হইয়ুম দে, অনরা হন আছে। যার যার হতা তে দি ফারিবা। আঁরার মহব্বত হন হইতে নবীর ইক্কা, নাকি আঁরার মহব্বত, নাকি অইন্য কওমর ইক্কা? যদি অইন্য কওমর ইক্কা যদি অই হদ্দে অইলে, যেইল্লা নাকি উন্দুর ধরা হাই গিয়ে গই, বেঙ্গা ধরা হাই উড়ি যার গই, ইয়াই আঁই তো অইলে যদি খ্রিস্টানর মহব্বত যদি আঁর দিলর মাঝে যদি বিষয় হদ্দে অইলে, এইল্লা গায়ের কওমর মহব্বত যদি বিষয় হদ্দে অইলে, যে তোমার গায়ের কওমরে আল্লাহ সাইড গরি ফেলাইবো, ও গুনাহগার সাইড অ গই। এন হদ্দে অইলে, আঁই তো অনত্তে সাইড লাগা ফরিবো। এই হিসাবে দুনিয়া ইয়ানত্তুন আঁরা আল্লাহ হদ্দে কি, "ওয়ালা তামুতুন্না ইল্লা ওয়া আনতুম মুসলিমুন।" ও ইমানদার, তোঁয়ারা ন মইজ্জো, মরিবা দে হাজা কি বনি মরো? মুসলমান বনি মরো। এতল্লা মুসলমান বনি মরিবল্লা, আঁই অনরে হন আমল দেহাই দি? ফাঁচ্চান। হন আমল দেহাই দি? ফাঁচ্চান। 1 নম্বর মাঝে কি হইলাম দে? 1 নম্বর ভালা হামর হুকুম গরন, ভালা হামর হুকুম গরন। 2 নম্বর মাঝে এরে ভালা হামর হুকুম গরিবা দে গরিবা, আখেরত দিন থাকিও নিজে ঠিক অই যাইবো। নিজে কি অই যাইবো? হনো উগ্গা মাইনষে যদি সুরা হা, কি হা দে? ইবা উগ্গা মাইনষে ভাই, সুরা হাইলে ফিরিস্তা ডাকে ন, সুরা হাইলে গালত বাঁশ উডে, সুরা হাইলে ইল্লা গুনাহ, হারিবো না? ইল্লা মগ সাগারি হতা, হার হতা? মগে হদ্দে কি? হনো উগ্গা মগে যদি নিশা হাইলেও, আর উগ্গা ফোয়ারে কি গরে মানা গরে, "ও ফুত, তুই নিশা ন হাস।" আলা উচ্চ দিয়ে হদ্দে তো তুই কি হও? ইতে তোমার হদ্দে না ফিও ডাহালো, না আল্লাহ ডাহালো। আঁই গরি দিন, হই দিন গর, আঁই গরি দিন ন গরি। আঁরা কি মগ সাগারি নাকি? আঁরা কি মগ মাস্টর? আঁর তো হইবার ফোয়াতি ফোয়াতি। আঁর তো যেন মানা গরি, আঁর তো কি গরা ফরিবো, ন গরা ফরিবো। এতল্লা 2 নম্বর মাঝে নিজত্তে কি গরা ফরিবো? ভালা আমল গরা ফরিবো। 3 নম্বর মাঝে নিজর জুবানরে কি গরা ফরিবো? হেফাজত গরা ফরিবো। নিজর জুবান হেফাজত দিয়ে মা বোন গলি গই, এ মরত তুমি আলা মানে কি দেবে? গলি দেবে। ওয়ানে তিন না, 4 নম্বর মাঝে নিজর আতে ঠেঙরে কি গরা ফরিবো? হেফাজত গরা ফরিবো। 5 নম্বর মাঝে নবীর ভালোবাসা, নবীর মহব্বত তা ফরিবো। নবীর যদি মহব্বত থাকে হদ্দে, হাইল্লা বিন্না কিয়ামতর মাঠর মাঝে আঁই দে নবীর হাশর মিল্লা গরি বাঁধিয়া। হার ফাতে হাশর দিয়া? নবীর ফাতে। এই আল্লাহ রাব্বুল আলামিন অনরা আঁরার হুজুর, মাওলানা শওকত হুজুর সাব, দামাত বারকাতুহুম, অনরা ইতমিনান সাথে কোরআন আর হাদিসর হতা বুঝাই ফারিবো। আঁরা ইন হত্তিন ফুনর, মসজিদত ফুনর, বাদে মোবাইলত ফুনর, এশার বাদে ফুনর, অনরারে দিবানি কি মুসলিম, ইমাম মুসলিম, মাদ্রাসা ইমাম মুসলিমর বড় আলেম।